టేస్ట్ ఆహా ఏమి రుచి. చక్కటి గోధుమ పాయసం చేశారు కదండి, అది ఎలా చేయాలో నేర్చుకున్నాం. ఇప్పుడు అమ్మాయి నేర్పుతుందో చూద్దాం. అమ్మ, కోడి మాంసం చట్నీ. నాటుకోడి మాంసం పచ్చడి. అబ్బో, మామూలు మాంసం కదా, నాటుకోడి పచ్చడి అండి. మాంసం పచ్చడి బాగుంది బాగుంది. ఏంటి అంత కోపంగా చూస్తున్నారు మీరు మా అమ్మని? నేను స్వీట్ చేస్తే నువ్వు కోడి చేస్తావా అన్నట్టు. అమ్మ, చికెన్ పచ్చడి నేర్చుకోవాలని నాకు ఎన్ని రోజుల నుంచి కోరిక. ఎక్కడెక్కడి నుంచో తెప్పించుకుంటూ ఉంటాం, కానీ అదేమో ఒకసారి ఒక టేస్ట్ ఉంటుంది, ఒక్కోసారి ఒక టేస్ట్ ఉంటుంది. నేను చేసిన చాలా సూపర్గా ఉంటుంది. చాలా సూపర్గా ఉంటుందా? అంతేనా? ఎన్ని రోజులు ఉంటుందమ్మా మీరు చేసే పచ్చడి? మామిడికాయ చట్నీ లాగా 1 year దాకా ఉంటుందండి. 1 year దాకా ఉంటుందా? డోకా లేకుండా? డోకా లేదు. ఓకే. సో చికెన్ లవర్స్ అందరూ టీవీ ముందు అతుక్కుపోండి, బికాస్ 1 year పాటు ఉంటుందంట. అంటే మనం 1 year దాకా ఎలాగో మిగిల్చు అనుకోండి, నెల రోజుల్లోనే హామ్ పట్టనేస్తాం. అది కరెక్టేనా? సరే, మరి మొదలెడదామా? అలాగే అండి. కావాల్సిన పదార్థాలు చెప్పండి. నాటుకోడి పచ్చడి తయారు చేయడానికి కావలసిన పదార్థాలు: నాటుకోడి మాంసం, అల్లం వెల్లుల్లి పేస్ట్, మసాలా పొడి, యాలకుల పొడి, ఉప్పు, కారం, కొత్తిమీర, కరివేపాకు, పుదీనా, పసుపు, జీడిపప్పు, నిమ్మరసం. కావాల్సిన పదార్థాలు చెప్పారు, మరి స్టార్ట్ చేద్దాం మనం. అలాగే. ముందుగా ఏం చేయాలండి? ఇప్పుడు మాంసము, అల్లం వెల్లుల్లిపాయి, ఉప్పు, కారం, కొంచెం ఎసరు పోసి నీళ్లు పోసి కుక్కర్లో ఉడకబెట్టాలి. ముందు చికెన్ మెత్త కావాలన్నమాట. ఓకే, ఉడకబెట్టిన తర్వాత కూడా మనం పచ్చడి చేస్తే నిలువ ఉంటుంది. నిలువ ఉంటుంది. నూనె పోసి యాగనివ్వాలి. నిమ్మకాయ రసం పోయాలి. నిమ్మకాయ రసం పోయాలి. అమ్మ, ముందు ఏం చేయాలి చెప్పండి? చికెన్ వేసేయాలండి. ఒక చికెన్ తీసుకుని కుక్కర్లో వేయాలా? ఓకే. అల్లం వెల్లుల్లిపాయలు ముక్క చప్పగా ఉంటుందండి, ఇవి వేసిన వల్ల టేస్ట్ ఉంటుంది. కొంచెం ఉప్పు, కొంచెం కారం అండి. ఓకే. అది ఎందుకంటే ముక్క చప్పగా లేకుండా ఉంటాయండి. ఇవన్నీ కలిపేసేసి కొద్దిగా నీళ్ళు పోసి ఉడకబెట్టేయాలి. అంతేనా? సరిపోతుందమ్మా? సో ఇది ఎన్ని విజిల్స్ రావాలమ్మా? 1 విజిల్ చాలండి, మెత్తగా ఉడికిపోతుంది. చికెన్ కదా, తొందరగా ఉడుకుతుంది. తోలు లేకుండా చికెన్ తీసుకోవాలండి. తోలు ఉంటే బాగోదు, తోలు లేకుండా మెత్తన ముక్కలు ఉంటే బాగుంటుంది. నాటుకోడికైనా తోలు తీసేయాలి. నాటుకోడికైనా తీయాలి. మీరేమవుతారండి? ఇద్దరు నైబర్స్ అవుతారా? ఓకే. మరి ఎప్పుడైనా పెట్టారా మీ పక్కింటి పిన్ని గారు మీకు చికెన్ పచ్చడి? పెట్టలేదు. ఓ, అందుకు అలా చూసారు, ఎప్పుడు పెట్టలేదు అని. ఓకే. అనిపిస్తుందమ్మా, చికెన్ పచ్చడి గెలవచ్చా లేకపోతే పాయసం గెలవచ్చా? చికెన్ పచ్చడి గెలుస్తుంది. పాయసమే గెలుస్తుంది. అంతేనా? చికెన్ లో కొలెస్ట్రాల్ ఉంటుంది. చికెన్ లో కొలెస్ట్రాల్ ఉంటుందా? స్కిన్ లేదు కదా. చికెన్ టేస్ట్ చాలా బాగుంటుంది. టేస్ట్ బాగుంటుంది కానీ కొలెస్ట్రాల్ ఉంటుంది కనుక పాయసమే గెలుస్తుంది. పాయసంలో కూడా నెయ్యి ఉన్నట్టుంది. నెయ్యి ఉన్నా సరే గోధుమలు స్ట్రెంత్ బాగుంది. అమ్మా, పాపం పిచ్చి పిల్ల గోధుమ మీద చికెన్ ఓడిపోతుంది అనుకుంటుంది. తెలియదు కదా తనకి. ఒకసారి రుచి చూసి తెలుస్తుందిలేండి. అంతేనా? ఇది మాత్రం అమ్మ చాలా మందికి నేర్చుకోవాలని కోరిక, ఈవెన్ నాకు కూడా. కరెక్ట్ ప్రాసెస్ లో నేర్చుకోవాలని అందరికి తెలియదు. అమ్మ, సరిపోతుందా? చాలండి. ఒక విజిల్ వచ్చేసింది కదా. సో ఆఫ్ చేయనా? చికెన్ బాగా ఉడికింది కదమ్మా. ఇప్పుడు ఏంటి చెప్పండి? నూనె పెట్టుకోవాలి. నూనె పెట్టుకో. ఇది పక్కకు పెట్టిందా? అంటే జనరల్గా ఆవకాయ పచ్చడికి అయితే నువ్వుల నూనె కానీ పల్లి నూనె కానీ వాడతాం కదా. అవునండి. దీనికి అలా ఏం లేదు, ఏదైనా వాడచ్చు అంటారా? కొంచెం ఎక్కువ నూనె తీసుకోవాలి. ముక్కలన్నీ దీనిలో పోయండి. దీనిలో నిమ్మరసం పోయాలి. ఈ ముక్కలో నిమ్మరసం పోయాలి. నిమ్మరసం బాగుంటుంది. ఎంత నిమ్మరసం పోసారు? 1/2 కాయలు పోసుకోవచ్చు. నూనె వేడిది ఆ ముక్కల మీద పోస్తేనండి తడి నిమ్ము ఉండగానే లాగేసేస్తుంది, టేస్ట్గా ఉంటుంది. ముక్కలు గట్టి పడవు అనమాట, మెత్తగా బాగుంటాయి. వేడి నూనె ముక్కల మీద పోయాలండి. అల్లం వెల్లుల్లిపాయ దీనిలో వేపుకోవాలండి. అల్లం వెల్లుల్లి నూనెలో పెంచుతుంది. దానిలో ఉంటుందండి ఉప్పు, చాలా తక్కువ వేసుకోవాలి. ఓకే. తగినంత ఉప్పు వేసాం, బోల్డ్ కారం వేసాం. పచ్చడి కదా. అవునండి. మసాలా పొడి వేయాలి. గరం మసాలా పొడి, ధనియాలు మసాలా అంటే ధనియాలు, యాలక్కాయ, లవంగాయ కొట్టుకోవాలండి, వేపుకొని. ఇంట్లో మిరియాలు లేవమ్మా? మిరియాలు ఏ అవసరం లేదండి, మిరియాలు వేస్తే బాగోదండి. ఓకే. కొద్దిగా ఎక్కువ మసాలా వేసామండి. కరివేపాకు, కొత్తిమీర వేసుకోవాలండి. కరివేపాకు వేసాం. ఇది పుదీనా వేసాం.
అమ్మ ఈ కరివేపాకు పుదీనా వేసినా కూడా మనకు సంవత్సరం ఉంటుందా? ఉంటుందండి. ఉంటుందా? ఇది టేస్ట్ బాగుంటుందండి. కొబ్బరి పొడి వేయాలండి. ఎండు కొబ్బరి పొడి అండి. కొబ్బరి పొడి వేయాలి. ఎండు కొబ్బరి పొడి వేసాం. పసుపు వేయాలి. కొద్దిగా పసుపు. ఇప్పుడు ఈ మాంసం ముక్కలు దీనిలో పోసుకు కలుపుకోండి. ఓకే. ఇలా గుజ్జు బాగా ఉంటేనండి మొక్క గుజ్జు వేసుకుని మామిడికాయ చట్నీ లాగా తింటా ఉంటుంటే ఆహా ఏం రుచి ఏం బాగుంది అనేసి అనుకుంటా ఉండాలి. అంతే ఇంకా అంతేనండి. బాదం పప్పు టేస్ట్ కోసం వేస్తానండి. వేసుకున్న పర్లేదు, వేసుకోకపోయినా పర్లేదు. ఓకే. ఈ మసాలాలో చికెన్ కాస్త వేగాలి. వేగితే ఉప్పు కారం పడుతుందండి. ఇవాళ తినే కన్నా రేపు ఎల్లుండి తింటే సూపర్గా ఉంటుంది. అవునండి. చికెన్లో కూరుతుంది. మామిడికాయ చట్నీ కనుక 4-5 రోజులకి ఎక్కడ తింటాము, ఇది కూడా అలా తింటే టేస్ట్గా బాగుంటుంది. అయిపోయిందమ్మా? అయిపోయిందండి. ఇలా ఒక 5 నిమిషాలు వేయించిన తర్వాత చికెన్ పచ్చడి రెడీ. ఆఫ్ చేసాం. సో చికెన్ పచ్చడి రెడీ. చికెన్ పచ్చడి అమ్మ నాకు ఎలా చేయాలో నేర్పించేసిందండి. మా చికెన్ పచ్చడి గుమగుమలాడిపోతుంది మసాలా వాసన. అండ్ నమ్మలేకపోతున్నాను ఈ పచ్చడి సంవత్సరం ఉంటుందంటే. చాలా వేడిగా ఉందండి. అమ్మ చెప్పినట్టు ఇది ఒక రోజు తర్వాత ఇంకా అదిరిపోతుంది. సో చాలా వేడిగా ఉంది కాబట్టి కొంచెం నేను చూస్తాను. సాలిడ్గా ఉందమ్మా. గరం మసాలా, ఉప్పు, కారం, పుదీనా, కరివేపాకు, కొత్తిమీర చాలా కమ్మగా ఉందండి. దీంట్లో మళ్ళీ కొబ్బరి, గరం మసాలా చాలా వేసారు కదా, దానివల్ల చాలా కమ్మటి టేస్ట్ వచ్చింది. ఇప్పుడే ఊరిపోయిందమ్మా చికెన్. ఇందులో బాగుంటుందండి. చాలా అమృతంలో ఉంది. వెరీ గుడ్. సో చికెన్ పచ్చడి అంటే ఏమో పెద్ద ప్రొసీజర్ రా బాబు, 2-3 రోజులు చికెన్ వేయించాలి, ఎండబెట్టాలి, ఏంటంటో అనుకుంటాం. అవన్నీ వేస్ట్ అండి. అమ్మ చెప్పారు కదా, అమ్మ చెప్పినట్టు చాలా సింపుల్ ప్రొసీజర్. దీని ద్వారా మీరు చికెన్ పచ్చడి చేశారంటే ఎక్కడికైనా వెళ్ళినప్పుడు చికెన్ పచ్చడి పార్సల్ తీసుకుని వెళ్ళొచ్చు, కడుపు నిండా తినొచ్చు. ఏమంటారు? సో చికెన్ పచ్చడి తయారు చేసే విధానం మరొకసారి మీకోసం చూసి నేర్చుకోండి. నాటుకోడి పచ్చడి తయారు చేయడానికి కావలసిన పదార్థాలు: నాటుకోడి మాంసం, అల్లం వెల్లుల్లి పేస్ట్, మసాలా పొడి, యాలకుల పొడి, ఉప్పు, కారం, కొత్తిమీర, కరివేపాకు, పుదీనా, పసుపు, జీడిపప్పు, నిమ్మరసం. నాటుకోడి పచ్చడి తయారు చేసే విధానం: ముందుగా చికెన్ కి అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం తగినంత వేసి కొద్దిగా నీళ్లు పోసి కుక్కర్లో ఒక విజిల్ వచ్చే వరకు ఉడికించుకోవాలి. తర్వాత దీన్ని ఒక బౌల్లోకి తీసుకుని తగినంత నిమ్మరసం వేసుకోవాలి. ఒక పాన్ లో నూనె వేడి చేసుకోవాలి. చికెన్ ముక్కలపై వేడి నూనెను వేసి వేడి నూనెలో అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం, గరం మసాలా, కరివేపాకు, పుదీనా వేసి కొద్దిగా వేగాక ముందుగా ఉడికించి పెట్టుకున్న చికెన్ ముక్కలను కూడా వేసి దోరగా వేయించుకోవాలి. చివరిగా బాదం పప్పు పొడిని కలిపితే నోరు ఊరించి నాటుకోడి పచ్చడి రెడీ. ఇప్పుడు మన ఆహా ఏమి రుచిలో ఒక చక్కటి చిట్కా, తర్వాత చిన్న విరామం. టేక్ ఎ బ్రేక్. ఆహా ఏమి రుచిలో చిట్టి చిట్కా తెలుసుకునేందుకు మచిలీపట్నంలో ఉంటున్న లక్ష్మి గారి ఇంటికి వెళ్తున్నాం. మరి ఆవిడని అడిగి ఆ చిట్కా ఏంటో తెలుసుకుందాం పదండి. నమస్కారం అండి లక్ష్మి గారు. నమస్కారం అండి. ఆహా ఏమి రుచికి ఒక చక్కటి టిప్ చెప్తారా? తప్పకుండా అండి. వాంతులు అవుతూ ఉంటే ధనియాల కషాయం అంటే ధనియాలు మరిగించి ఆ వాటర్ని 4 అవర్స్కి ఒకసారి తీసుకుంటే వాంతులు తగ్గుతాయి. ఆహా ఏమి రుచిలో చక్కటి టిప్ చెప్పినందుకు లక్ష్మి గారికి ఎలక్ట్రాన్ హోమ్ అప్లయన్స్ నుంచి ఒక అందమైన గిఫ్ట్. వెల్కమ్ బ్యాక్ టు ఆహా ఏమి రుచి. ఆహా ఏమి రుచి. ఈ స్వీట్ తినవలనా, ఈ హాట్ తినవలనా, ఏం తినాలి నేను? నా కోడి మాంసం చాలా టేస్ట్గా నాదే తినాలండి. ఆవిడ కాదు అనమాట. అంతే నాదే తినాలి. దేవుడా, రోజు తింటారనమాట. ఈ చట్నీ కుదరదు మీకు. ఇంత బలవంతంగా మీరు షార్ట్ లో కొంచెమే చూస్తాను నేను తినేది. దాని తర్వాత నేను తినేది చూసారంటే మీరు కళ్ళు తిరిగి కింద పడిపోతారు. ఈ పిల్లంటి ఇలా లాగేస్తుందని. డాక్టర్ గారి దగ్గరికి వెళ్ళి కలుసుకుందాం అండి. కిచెన్ క్వీన్ ఎవరో డిసైడ్ చేద్దాం. వంట వారిపోయింది కదండి. ఇప్పుడు డాక్టర్ గారి తీర్పు. డాక్టర్ ఆనందం గారు చిల్డ్రన్ స్పెషలిస్ట్ అండి, అండ్ డాక్టర్ సుజాత గారు గైనకాలజిస్ట్. అమ్మా వీరు కుసుమ కుమారి అండ్ వీరు లక్ష్మి. డాక్టర్ ఇద్దరు ఫుల్ కాంట్రాస్ట్ చేశారు. ఒకరు స్వీట్, ఒకరు హాట్. ఒకరు హాట్ అంటే బ్రహ్మాండమైన హాట్. మరి అంటే పచ్చడి తినేవాళ్ళు, నాన్ వెజ్ తినేవాళ్ళు అమ్మకి ఇంకా హారతి ఇచ్చేస్తారు. అంత కమ్మటి వంట చేశారు. ఇక స్వీట్ లవర్స్ అందరూ ఈవిడ పేరు రాసుకుంటారు డైరీలో. అలా ఉంది. డాక్టర్ ఫస్ట్ స్వీట్ హాట్ మీకేది ఇష్టం? డాక్టర్ స్వీట్. ఓకే
బాగుంది. థ్యాంక్ యూ మేడం. చికెన్ పచ్చడి కావాలా? అమ్మని తెలియదురా, కారం కారం వేసేసారు అమ్మమ్మ. అమ్మమ్మ నా కోసం స్పెషల్గా చేశారు కారంతో. బాగుందా? చాలా బాగున్నాయి. టేస్ట్ వైజ్ టేస్ట్ వైజ్ రెండు బాగున్నాయి. మరి రెండిట్లో ఏమని చెప్పండి డాక్టర్. ఫస్ట్ రెండు బాగున్నాయి, ఒకదానికి ఇవ్వాలి కాబట్టి. డాక్టర్ గారు ముందు మీరు కూడా మాట్లాడండి. మీకేం నచ్చింది డాక్టర్? రెండు బాగున్నాయి. వాల్యూస్ తీసుకుంటే చికెన్ పచ్చడి బాగుంది. వాల్యూస్ తీసుకుంటే చికెన్ పచ్చడి బాగుంది. అక్కడ చికెన్ పచ్చడికి ఓటు పడింది, ఇక్కడెక్కడ ఓటు పడుతుందో చూద్దాం. చెల్లెడు రెండిట్లో అయ్యో మేడం గోధుమ పాయసం నచ్చింది, డాక్టర్ గారికి చికెన్ పచ్చడి నచ్చింది. నచ్చిందిరా ఇక చూడండి పక్కన చికెన్ ఇష్టం అండి. ఇది చూసారా ఇంత చిన్న సైజు పచ్చడిలో తింటారు అనుకుంటాం కదా. ఇది చూసారా ఒక ముక్క తిని ఇంకొక ముక్క అక్కప్పుడు పెడుతుందా అని చూస్తుంది. సో డాక్టర్ మీరే ఇప్పుడు ఈ ధర్మ సంకటాన్ని తీర్చాలి. ఏమంటారు? చికెన్ పచ్చడి నీకు నచ్చింది, నాకు నచ్చింది, డాక్టర్ గారికి నచ్చింది, 3 ఓట్లు పడ్డాయి. ఏమంటారు? చూస్తామేనా? ఓకే. అండ్ మన ఏజ్ గ్రూప్ కూడా కన్సిడర్ చేయాలి. అంత అంత పెద్ద ఆవిడ అంత ఇంట్రెస్ట్ గా వండినందుకు కూడా మనం కదండి. సో థ్యాంక్ యూ సో మచ్. అండ్ పాయసాలు మేము ఎలాగో అలాగ కష్టపడితే వచ్చేస్తుంది. ఆ పాప న్యాయంగా చెప్పింది. నెవర్ సే నో, నెవర్ సే నో టు చికెన్ కదా. మేమిద్దరం ఒకటేనండి, చికెన్ అంటే చాలు కోడి మామూలు చేసి పారిపోద్ది. ఏరా నేను కట్టుకున్నటువంటి అందమైన చీరను కూడా సమర్పించిన వారు కళామేంద్ర వారు. వారి తరఫున ఒక బ్యూటిఫుల్ చీర. ఈ బ్యూటిఫుల్ థ్యాంక్ యూ సో మచ్. మీకు ఎలక్ట్రాన్ హోమ్ అప్లయన్సెస్ నుంచి ఒక కుక్కర్ అండి. సో మీకు ఎలక్ట్రాన్ హోమ్ అప్లయన్సెస్ నుంచి ఒక కుక్కర్ అండి. కంగ్రాచులేషన్స్. సో వెళ్తూ వెళ్తూ ఒక మంచి సలహా తీసుకుని వెళ్దాం అండి. ఓకే డాక్టర్ మీరు చెప్పండి. సమ్మర్లో ఎస్పెషల్లీ జంక్ ఫుడ్స్ బయట అవి తినకూడదు. బర్గర్స్, పిజ్జాలు కలిసి కొడతారు, అవి తినకూడదు. ఇంట్లో ఇలా చేసి పెట్టినవి పిల్లలకి ఎంకరేజ్ చేయాలి. అవాయిడ్ ఫాస్ట్ ఫుడ్స్, ఎంకరేజ్ హోమ్ ఫుడ్స్. ఓకే థ్యాంక్ యూ సో మచ్ డాక్టర్. థ్యాంక్ యూ లాట్. ఓకే ఇక మేమిద్దరం చాలా బిజీ అండి. చూసారు కదా అమ్మ పచ్చడి ఇక్కడ కొంచెమే తీసుకొచ్చాం, ఎందుకంటే మళ్ళీ ఎక్కడైపోద్దని మా టెన్షన్. ఉన్నదంతా ఇంట్లో ఉంది, వండాం ఇప్పుడే కదమ్మా. సో మళ్ళీ మిమ్మల్ని అందరినీ కలుసుకునేంత వరకు మీరు కూడా ఇవన్నీ వండి ఆమ్ అనండి. ఓకే చెప్పేద్దామండి. బాయ్ బాయ్. మా వీడియోస్ కనుక మీకు నచ్చినట్లయితే లైక్, షేర్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.